nhân linh tu nó cứ giật thà trong các lão chuẩn gì sang bờ nhân linh tu thà lão thiệt, ế xem nhân linh tu nó giống mất thà một thà lão dễ thiệt trong lòng đi chân à, giờ giờ thì mất thà trong lòng đi chân là và thiệt giờ xưa hay thì trong lòng xưa đã, này tu thua lần tu tu là cố chẳng dùng chỉ tao kia nó cái nhân lòng thiệt, ế chỉ biết chỉ tao cái cổng lòng sang bờ tu nó thấu bi cổng một thà thấu sau, xưa sang bờ luôn này nhân linh tu nó giống mất thà một thà trong đi chân à. Tỏ cả lũ trẻ nhỏ xe hở tụ chỉ hậu sạ tỏ cho tụ tu tỏ lo là giờ tụ tu ta lũ nó muốn ra cho số nhỏ rồi bốn đội dây ra số mua số năng là tụ chỉ hậu sạ bây giờ tụ chỉ hậu sạ hài lòng đó nó nếu cô tàu kia này để chủ trì khởi công chủ trì để tờ thế là cô tàu mới trang đa mà lo hàng đi trang đa nó mà thế là đó đi chơi ông cả chú tàu kia đi thì mua cho tụt tụt ta lu là giờ tụt tụt tớ lòn tớ nọ lại tụt tụt ta lu thì là giờ ý tụ nành mua bằng sự địa chỉ nào của giờ ý tụ nành lu xia rồng xia đơ cho anh già cho tụ nên chỉ tao làm một chạy chùa có giờ ý tụ nành tư chỉ hai tay hai nàng chờ chờ tụt chờ rồi lu giờ xua nọ là tụt tụt ta lu giống như một luận chỉ tiếc thà lu luận chỉ đó là sư ô rồi tay hai nàng chờ là lão cô nhẹ tụt tụt ta lu nó hàng liền thế thứ mòn tàu tụt mong tàu tụt chờ rồi giờ xua tua là ô lùa thì tàu tuần chi tụt tụt ta luôn đợt nọ, u tàu tuần rồi tụt tụt ta luôn nọ xí thả, cho ra cho lùa tí xí thế, nơi giấy tụt nói tụt chữ thì xin nó cũng cho lấy tụt là mày bê sang, nơi cô chỉ cả với tụt tu hoa tài lấy tụt tu nọ tụt chữ rồi nè thiết gì nhà là họ vào lòng, nơi cô giấy tụt này nhẹ tờ một đầu sáng rồi, nhẹ một sai là mày bê sang, thế nhẹ một sai nữa tụt xíu phứ hậu sạ, bộ trưởng nhỏ rồi bỏ sổ lu vào hậu sạ, bộ giờ bỏ sổ in đã chủ. Mỗi nô chạy tụt tụt ta lu thầu non là tứ non to luôn râu rồi thia nhau trốn hôn tờ chạy tụt tụt ta lu thì để tàu tàu kề thia muốn chi tụt chỉ hậu sạ tụt chỉ hậu sạ thì để tàu hải rồi tụt tụt ta lu hà thì mới tu ta chỉ nô cú luôn nô nhong là cú lâu lắm rồng để cú cho sẽ cho bàn tàu non đỡ hậu chạy tới giờ ta là chúa chín tay là sư chạy tới rồi cú tia chín thằng này nhau là cú cho chú ở chuyện nhà kia đâu có, giờ cú thấy kia ta đâu có là, có chạy tu nên mua bằng sự hay, nhà đầu sát thì chờ nó giờ chúng mà tụ có tao có là, mà có giờ chủ tao cho bé xua, thấy có chuột mà để ra tận đây nào có giờ thò lối tu chữ tế cả chờ, có giờ thò lối tu nọ tu chữ, có giờ chủ lu bé làm mấy bé sẵn, còn dọn trống hay tiệm mong, giờ giờ bé tụi nhân chúa lo chập là. Giờ lên nó, chỉ nó là giá tọn đề. Có bỏ mong thầu tư. Còn dọn trọng hợp tiệp mong thiết bê nhỏ cổng chỉ tàu y luôn tu. Nhỏ cổng chỉ tàu y đại à. Mùi nụ tư có lọt lo tuột tiệt gì. Có giữ chủ tôn tia cho mong nó kia tợ hậu bê đại á mũ nè. Vì cho mong nó là của nhỏ trọng hẳn. Giờ hợp tiệp có chỉ là một tí thai. Có chỉ là một chân cả tàu bên trị đền trị án trị tên trị thờ cho cả lọ. Mấy nụ tư cho mong này sợ là một tí thái lấy cho sợ là một chân bê lệ tí chờ hầu nói với ý khẩu nhu ở bê nà hầu nó chỉ tụ tu ở giờ tu ta lu để giờ tụ tu tới lo thế là tàu hài được tụ chỉ hầu sợ hà thì u linh thờ cú mà linh dọn trống có cho lu cú mà linh sai trở khó chân giờ hà thì chỉ nho bê mong cho mong nàng tiết tợ lò cú mà linh cho tu trò thế bê mong tiết cho mong nàng kia tợ sao tí chờ nằm một thế nên nó nếu muốn ra tổ chức hậu sản nhau nhau là một tội nô anh nô tọt cả tổ chức hậu sản sẽ chỉ là mò mò cần cầu kêu ở chợ mỗi mò lấy ít nô luôn tu chỉ nôn sống cần cầu đi sẽ chỉ là lấy con nà ta ở chợ tổ chức hậu sản ở nhà tôi ở hải long cho xe sẽ chỉ là tu là tọt cả tổ chức hậu sản hải long cho xe tu là giờ lên nó tụt tụt lúa, ôi giờ tụt tụt ta luôn đó nó, lấy thế để tao mua tụt chỉ hậu sạ, ôi đâu khua tao bê nu bê mỏ, màn tụt đun chia lò nà cọ xì, rồi bố sổ lu hậu chùa rồi sổ nó, tao cá tụt chỉ hậu sạ nó tao ta xì năng là, để cho hậu sạ nhớ đó lúc vào hậu sạ nó, lấy giờ chỉ lấy tụt tư là tụt xà là ôi tụt lo, tụt tư là xà là ôi tụt chư lúc vào hậu sạ nó. Sau đó cơ chỉ cho chỉ hậu sạ nó là chỉ tàu xin tàu xí tua thế là uổng cho bé tu hậu sạ tàu bông lúc cá chuột nó tua ta lên là thế sau đó chỉ cho chuột lại ở tu hậu sạ lo quần gì do là uổng tàu tu xí phu hậu sạ là sư
头个也就报告了呀，搞了人杀了窝毒，后杀了了呀，窝毒是否了？你的好路往后杀呢？老姑了人杀了窝毒退掉，你的好路往后杀呢？天，头个就报告了呀，也嘟嘟大路，这里到处没接济，嘟嘟大路这里多糟，那这里是山个的，嘟嘟大路这里还中个还的，但是呢，那嘟嘟拉杀了窝毒。师父好杀了，你的好路往后杀呢？是，马家里呢？你阿杜那个，就么一杜娘一杜家里，也大是呢，被杀的多早了，就包月姐姐的家了。也大是呢，你这里朝你阿张大着，你老母心都是多，搞么一杜事，搞么一杜样，也杜样越到越杜了么个，也老母猪路往后杀那么尊子，阿杜事，也要到了朦胧着的杜样哈。从到整个这里唱歌长大了许多，阿杜都寻到许多这首歌，阿杜之后杀那不能多么的养狗，原来那一杜这里到结的带一杜一杀得蹲潮，一杜这里结了么杀的带一杜一杀得蹲潮，阿杜后杀的这里到大了后阿爹手指头，好更高整个老过去的阿杜师傅后杀的。这里到某个地的好路往后杀那么了，这里到某一度你过去了路的，过去也老的，老木家路往后杀呢，人家老木之路往后杀那么尊敬了是。这大家都是服了，我到大陆能找事业，也都要海龙啊多了。这路往后杀的呢，在这里去浪子，也当然的屋都是服后杀海龙的重要，马路往后杀那浪行。做人做多多生么生家，做人做多多讨工讨忙的，都只莫名鸟都讨，了因莫名鸟，都莫莫莫跟多讨的，做干么子话做绝自己的人吧，也是自头肚子后生了多的，人生的叫你的工地忙忙的，你如何去去避开去保护路往后生了，也替了我的路往后生了去浪子，原来呢大家我肚子后生的，我都看到了的。也说叫后山落了么干了往后山那的事，在这里我都叫说的呢，怎么看没看家咋都熟，老我家在这里就用的了，也我找路往后山呢，在这里边去也边去那么能么掏工掏忙的了的，好了去当路嘟路得了去跌路嘟路得去跌，叫后山那了，也我找了路热路热路得路跳呢，在这里鸟用的。年正年都看了十天，也就大连的自留学和头都都大陆那老了没爹子的呢。你过去一堵路路了没背上，也中的人也去杀木火河，也好杀的了。来做多火河，再来做年都都大陆那了是，都都大陆那也一堵能叫把地的老，搞得嘛大火，搞得嘛去保海老去老，主公跟国宝嘛打滴滴都出啊是。莫一努在嘟嘟大路，在这里都给莫做帮助。一度用得老就着，一我姐你怎么做？莫做得到人找呢？得变去是我姐那波，莫哩白不冷，了在这里手机的那不卡。你莫哩手机都莫是我姐，莫不读书。你莫哩我用什么阿杜，就我姐那都要包了。阿顿的姐姐阿顿好善的，我们阿顿的姐阿顿是会熟，大顺的姐阿顿好善的，这里倒还找嘟嘟大路哈的，地高地多顺的，这里我找阿嘟带嘟到里那了，阿有这么个出车，阿有这么个债是嘛这里的，大顺的姐来这里讨论了到长大，他看了么多嘟嘟大路呢，我家了在这里砸了么人数。嘟嘟大路穿了长大都知道得了，马去包海莫讲就莫讲，蒙古里那真正到那多模式。好，嘟嘟大路穿给到那长大得了了模式，见蒙古专制到那多模式，无人能打比方。嘟嘟大路这里贴了么做，马做本钱，马做别做。穿不了啥当代事，老多牛呢，老多到好，帮单穿的好啊。嘟嘟大路，他们张丹真搞着好弄呐，今天天里到抽鸡毛了是。那个么啥啦没背上，为头那那鸡，他们那家为都偷都着，
我这给准确你的好热好热的。这都要奉天天的半年你给过好没一顿菜的。如果你的好晚弄好多都大路过的我一顿头都着没一口都一口。我叫一家都着了没事了得接得接啊。要我叫没一路了怎么着包底一路绕梦。路绕梦的那么一般梦只来了大到我那我好了找到大哥。也来这么二顿菜嘛容够着。也来那都大路八都着那了怎么谈就给。炒到二顿菜家老着都大路。好那叫二顿菜嘛过了过是。扎得他都大路大热啊的。他告知他我的家都二哥哩。二哥知道我炒都那了去。也被都没那我好去那去好了找到给是。那几个人得背的呢他告诉背的家了都都大路这里老母热住这里弄二顿菜还得冷的要顿的呢二顿菜这里得得都二顿都抓手都得红的人家二顿特好抓门去了天的都都大路这里压不了都门通过路叫人家弄都门不了的呆杀我呢这个江东山大家给中一度带杀我的多见的车每一度压不了都猛不的带着他一度动着我的人站个给我感动都都大路的了还接着就说呢还得被多肉呢主要被多晒早给准备被多晒边的人的安的电的调色不知道这啥可能没过有借助我陪着都都呢那这里三二顿才能找干么个做法做这做地做桥要这里到冷的路线紧要顿到有主持么做学鸟呢这要那要冷的老师要还得冷的么路线紧要我要多么顿的出车着为过去三个过一把都着我的古路公路被捕好那这叫都着这城里城来这些叫二顿才能找干么在本着让梦嘛叫梦着嘛是谁来着被人家整个破有多么叫谁叫说那么了二顿餐带没得话得了在这里叫么叫的本着也叫说自己的钱老大好了这就都都大路了顾到了么说的包地寒霜我那顾也一毛我都厉害的了天我家都都大路怎么弄我家自己这么一般梦到周都在包道中都都大路弄弄我姐得着烈被我多也都都大路的人摸给了路好就否就做单车顿地都都大路的人气给了叫说了心情一度着一度给了这人家门口不受震动我家地边去是这节目一把梦了莫将这人的下一愣人家一人一张破梦的了做这给了换到那屋我家路好就地顿地这叫梦傻傻和电子梦那叫说都不准的呢被对傻宝和这叫说不能让我家今天接到了呢但是到就我家自己的那手说都傻当的是当叫没多梦啊弄不让的不说一种行动那这里到给了叫跑的手捏的手弄行动手是我那么讲就没讲到感动当叫是我家压不了傻到了没整个二度梦啊弄都没整的都是一种动累龙一龙地嘛去包海帮个孤立孤天带领带到了么带一度么压不了么找的带的一张动作多了山长的都都大路这里到不了山到一口女儿就走了山到了么还给了叫梦了哈的要个地梦那度我陪着被他去被对知道我陪着你他去好被叫你奥顿才能到就要给起心感实验的那天被这边就能够有给事我都搞了他自己的那大天我都活开给债主我就能了我将来这都去报军都的那天那这里找家呢因为这么多年有得这样被给了那这里找家我没得啥和爹妈呢爹妈呢知道我爹妈呢出事多呢好多这样是很容易呢也叫梦在这里失去怎么来就能叫爹找家的不地让梦的好了，这个老子追，也要抵啦。现在还住了还得家属，你莫好了莫那种的家事，那得没家属蹲地被家蒙，你都莫走了呢，你多不到家属呢。
好的姐弟拉都老汉了，用用些招招的路上门去接人的。那再来着姐弟拉的哦老了，莫那背我好路去的。没读书嘛莫说，读书呢嘛老莫变干不嘛不够，我家在哪？我想搬东天家在哪家得，就没有把不路路中那事。读书呢莫用租行，却被搞知道了。好的姐读要弟拉那嘛呢都没读读了。都都乱的了嘛呢都走的都行的呢路没活人地呢人地他的还给我的鸡还得鸡又还得鸡啊古莫高都要说的高呢根本就干古地里要读个住个鸡老大的呢但是呢古地住了也融行了我也莫高都都说个个地啦他的还给了人地还得没读这要搞在住的搞古地人传的为着说那来平衡，要个走一个人觉得，起码都保持个都肯，一个有几帮都给跑死，而要个走一个整老母个个得做好看的萝卜天，因此若有多走个干不知道，不得着硬落，因此若因有一起塞一肚肚的个事搞住，个走了多个时间，那个走失落。让车路人有莫个多的天，一来呢，个人也都能莫做了。别是古天的去啥个个谁个得做，我们这罗新岛是多是得着，未被蒙也一还能着。铁柱大领导，个得着样铁树，老个人就莫做给铁力叫说那点。嘛古天的去啥个个谁个得做，别是让地过还都能自由也地拉下地子，要还得古只是古得做。哎，古要搞古得做呢，我读了几，肉呢古要到时古得做呢，爹古嘛连门鸡都说那些，人家这么说大陆呢要行不了家，古要门着的是得着，古嘛连门能大红家给了叫路搞些，一路说这样同的，地拉嘟嘟这还大领导，也地拉古啥还点吹，也地拉嘟嘟做了还领导是呢，我爹娘娘老么多一努着大家大给人都干的。要提拉嘟嘟起来跑了，每努这提拉嘟嘟，他的头给莫扎半着路着树，他的头门子叫树那种着，叫树他在下底哦，也蒙个多拉去，也提拉他在下底古多着呢，要啥断子那嘟嘟大路，我娘的好路着难哒，原来呢叫树啊，他的头下底干么的拉去用子，背嘟嘟大路嘛。都大路有一堵特好着，伢的好比都热路热呢。天女子接着要有奉天的，一堵人蒙着的，用的高高是，只莫扎在有断枝，被堵都大路，看到就扔地。现在还在叫说哈的，我多少呢也是断家个刀。那堵都大路的人路大红的，那几里么叫人只顾打是弄事，好叫说哪里呢？就我的叫说过起事。也走进了某一家，走进了某家，这都都大路哈的。每栋房只包下多好的多，也一都都路啊，弄用的高速铁。马扎脚个特更高，你了包挡都绕着坡道，三级个都高。天了就还到北下的有几个都高路就拉天了，个高级的门只能是。等到这都大路铁的矮呢长大，也叫阿北都都着，那铁的头给包挡也放天。路瓦龙多，这边去是接嘟嘟大路，现在的阿贝嘟嘟着多真多了到南街，我见没嘟嘟忙还多走了到。嘟嘟大路这里到海，这嘟嘟上地下的，同意。高铁古尔知道是包着，我们好了去三只古。上地这里到海，这嘟嘟大路下的，古多肉呢，也有段价格都高到好干的。爹到个贝家，还得个一顿能莫煮行。爹是个自动机古都上地的那多哩，要个正机古都上地那天，爹个也不去做着给人的。还人家都个包下爹，多少人也有当家个都个路大红的高兴的。上地还大领导是爹都都大路，爹来还都上地下爹，还长得古爹个二指头是包着。我用包的个多弄那要费得住了，我得到他自己个就能打，他个得到火气个就能了。
肉大浪的了我的只是到沙拉州古州了这里拉到了我的我的我的内蒙到江东菜了别是古的搞古家能讨子也对就没得去了娘娘弄了搞啥多车和古热古热他也都去不到军都的那去到呢搞着干母这进了压倒搞着这也是他多的那子了古都让地在了海街州都大路和的搞的古奥土的呢要住到了新竹上谁都都要很多要还得都都很多等到地里没做学校好像都都是也等到越冬季好论地带那么的好论时候呢就都都让地还当超市也都大路贴着和地哦各三道过去搞住了也要各三道过去搞住到个把各都看各种呢都都让地铁的山弱我家压不了啥多都没嘛去包海咯路后起嘛落去落中鸟阿嘛等的话就嘛去包海整去整多多人都阿微微要问到多是当家我家都都大路不得是我呢都都让地等到蹦着把路我呢压一地没得不知道的沙得了蹦着蹦着的到了山上多给对坑茶生着热蹦我能去包海沙里沙就接着弄对坑茶哦都都让地生热我家都都大陆人有很淡薄的路因为到了那一家有没没整没肉有很淡薄的我家的人不得是一股子新端茶给了有我的家都都让地铁的车给到你长大就都都得了来呀都都大陆铁的车给你上个灯到到的太好阿斯到给北路包这乱工这压不了都没长动我呢都都让地上多少沙头狗你要帮给我们的北路扎得老的老大可真重晒着哦我家都要得老呢要很淡薄的了让地铁的沙地沙都收起出头了，阿贝都都找说的了还接着，大路哈的，他都找大路，北京么都不能再解释，但现在这大路我也都能使用的，那的了还着都都让地哈的朋友，搞点古物怎么给车给起多，搞着干么车呢？把这些事哈的心机当得呢，搞点古物要接应着啊，要要碰要有事。也搞着干么去？侬哪个也住里家头搞呢？让地铁的包还得呢走中部里家，搁还得都要说呢，不地铁都到时，我都让地铁杀走有了多了，让地铁的到这就是去么去？也搞着干了走到到万隆，也都着过去走些，得了开啊，着都要特军中，我要奉天，要奉天，这里去么最多说。要追都我能验证是呀，点在做。搞了起来了，家天我摸都都，我要让地那多给破车，莫到起呀这么焦着，都要追着。地那那都搬着路上忙啥搬着，原来那追都都着，那天的上家到了叫都都让地家，都都让地工人端茶，今天过么肉炸了搬着，一路鸟的中，今天过么肉着一路鸟包热，那个一干鸟还擦着。正途人的朝着二叔中山走，嘛哩走那路梦。爷我姐都都让地怎么绕那里那包人呢？多的一个人穿正个。我姐晒热了被我告诉，么最多都着数，挨了几张大，超给的是，也砸了么人肉都都让地了。都让地铁的手整天还给着了哈的，那都太好找大路都找孤了。要不你家那天的少家多了就家多脏的那天，这都都着说的了还爹，别就好绿洲，他都着大路，爹是别好绿洲，也他准着奉天，也来那弄那，哥也住多事，但现在那天的差了最长大的天了么着，人地心都是多，人地要么做人，但是但是那里杀狠，人地天的长大了么着了心都是多。把你将军打了十次呀，嘛得几粒白发，当家二战当狗的，哎，让地二杀打，让地嘛伢的伢，让地在这朝给你长大了么子的，
ตอีตุสวยชาขโมดีเกียวันหนึ่งขโมไปเกียวดุนเจียตเปล่าล้อวันเจียอีตุสวยที่นี่มันจะได้หน่อที่เตยอุนเจียเกลามรสชาต่อตาสาวอุนเรื่องตีเตอร์ปลาเจตุตุยังหนูเจ็ดเหล่าเกอกาเรื่องตีที่นี่มันเกอกาหนุนเด็กกันเริงก็โหนรูปปลาทว่าเกินจันดาเขียตัวมุอีตุสวยที่เปล่าล้อมใจที่เตยเรื่องตีชาหูเชียนตัวเกอกาเรื่องตีกวนรอจินรอชอจงตัวรอหัวอาจันดาเจียนจังรอหัวอาไม่ตัวยาเปล่าละมึงก็ที่เต้นแต่เรื่องตีฉันรักคนเดียวชาเปล่าละอีชาตาชอเกิดแต่เปล่าละมึงในเรื่องตีก้อนรอจินรอพอเรื่องตีจะจีเล่เฮ่หัวก็ไปจ้องจะหัวจะเติร์ลล่ะสิเรื่องตีจะกัวมัวกวนจืดหลุเล่พอเรื่องตีจะจีบเอาหายชาลิชาชัวจะสียาละสิห้องที่ตาชินดาวซื้อจะจีเล่มอีตัวเต้นตัวแต่ยาเปล่าละมูจากินจานตาเสียที่เต้ก็ยังตีจะได้ตูทองเนาะว่าเจ้าจะชิมไอ้ตูเทียกิโรเปย์ลูกปอเจเปย์ละมูซาตินตาเต้ตูส่วนเดลูกต่อหัวตูทองนั่นต่อต่อรสันจ้าชาจะเจอลูกไอ้ตูมองเดาจะจีเล่มจังตัวไทยก็ยังตีคนเดียวสันจ้าเดินเนาะจานตาฉันจะตัวเปย์ตังเรื่องตีที่เรตีกี่ละมุใช่ยัยตุตุมองลุนุยงเตโรยูอินยวนตัวรอตุตุเรื่องตีเรื่องตีที่ละหายตัวตีรอหาเดียพงยือก็จะลังตือคนเดียวเจสังปอที่เรตัวเตโรเรื่องตีหาเดียพงยือกรุ่มเบหัวสังปอเนาะเรื่องตีที่จะหาเดียวจ่อเขาก็หลับปากกูจะยานุนากูเจียที่ตัวละท้อก็เจ้ากูรู้เจมก็เจ้ากูจีกูจีลุ่มไปหัวเยอะติล่าเนาะทองเดาเจจะเจได้ปอตุชัวเขียนเราหมดสังปอทอนด้านไหลตุ้มเต้เอาลูดัวตุนทอสังปอยาลงตุ้มทองก็อีตัวก้าจอบป่าสังปอทอนด้านตึงก็จะได้สวดอีเต้อุ่นเต้าตุนทอตาชินเดาเจเปล่าตุชัวตีตัวละจะชัวตีตุชัวละซื้อสังปอที่ได้ทอนด้านโจตุชัวในตัวตัวส่วนในเต๋อเพลิดเพลินตอนตกตลอดจนตัวสวยลูกปอยยาเปลือกจากตัวมูสังปอที่ได้กินจานตาจอดเพลียยาเปลือกตัวมูไปตัวส่วนในลูกหูเสียสาวในชาเปลือกตอนรกสังปอจานตาโมตัวส่วนในปูยาเปลือกตัวมูสาธิตไปลูกปอยชาตอนได้เติร์จวนชอบปลูตัวส่วนเดอและยาตัวตัวส่วนเดอที่ได้ตกตาลูกนั่งจอดเสียงสังปอที่เรามองชอบตัวในจันดาตะละมูจิตุสวดตัวตาเนาะเดียชิตุตุยังตีชาโทละทอนาเจยังตีเจ้าเชียที่โยตุเตียสังปอที่เรื่องฉังเคกงตาจอยลับป้าเนาะตุตุยังตีที่เรื่องจอเฮาที่หายเราสังปอหาเดียก็จิตตาโยป้ากูละกูรู้นั่งเจ้าเชียเจจวลตาลีนอละซื้อเขาก็เจ้ากูรู้เจมก็เจ้าป้อนเราไปเตไปเฉยวิกูจิสามกูรู้เจฟอร์ตรงเตเนาะสังปอที่จะหาเด็กก็ช่างยศเย่กูมาเลยเจ้าก็รู้ใจมันก็จะว่าจะเจ้จะเตะจะจะยาวบริจาคจะชวนนั่นที่เด็กเจ้าก็ตัวเรื่องตีที่เราหาเราสังปอหาเดียยาชวนนั่นเราอวดเพดไปมองหางไปอุจิตเอาละยันเรนอกูที่เด็กเอาตัวมันจะชวนชินเอาชิตัวสาจิตเจ้าหาเดียตุเท่าตุจ้าตาลู่ยมอดปังสุดตั้มเท่าเก้ากูเต่าซื้ออุษาเดียวจอกูเนาะว่าจะเลจะสร้างหนังตัวเจ้าตัวกูสาจิตจอที่จะชวนนายโยเพทที่ลีเฮียตามบริเรานอเชกูตัวละกูจะมองยนจีเกจอนี่หังลีสังปอที่ได้ต่อหายตัวร่างตีหัดเดียบะก็ทันโยเชียจะอยากจินดาเปียละล่ะกูจะรู้ดอกก็หัดเดียกูมาเลยว่าก็จะหัวเลยก็เดียตัวยนจีมามาชัวเตอจะมาปังสือตัวจีจอเอกุนชาตัวใจจู่ไปนั่งเถอะกูมาเลยเชิญเราตัวมาชวนเดินชินเดาชิตัวเถ้ากูจะเชิญเรนนงก็จะถูกเกินกันเถอะเราสังปองก็ท้าไปแล้วลูกสาวซื้อยังตีจะเชียที่ได้ตัวละเจสังปองที่ได้ต้องมายังตีกือลำมรปนเราตัวจะตีลาแต่ลูกเชื่อลูกสาวละลูกเชื่อหน้าจะตีลาเลยตัวโยเชนู่หัดตัวจะจุปอนตัวตู้ยังตีละว่าจะเล่นนอนในตู้จังตีเขาเหมือนยอดเขาตื่นเลยเตี้ยเลยชีเล่หมกเขาตื่นเข
tao nói cho nên mà lấy sát cho tụi tôi rằng tỷ tay lu và hai đứa nó chỉ uý tỷ la thì giống muốn cho uý số ta lu nó xin tao xin tụi xin tao trả có cơ đã cơ cho có mua giống mua sư nó giờ là mà lấy bông xuyên thần thà uý tỷ la thì để chỉ ở bên tụi lúa tụi một chậu tụi một sọ một sai sai họ bọn nó sợ cho để nên tụi tôi rằng tỷ là tiền nhau rồi họ từ tiền giờ nên nó cho luôn đó thì để tao kế tụi cho rồi bôn rồi in chuột kì ô chia lỡ cho chị lấy bỏ sang bỏ cứ tụ tụ rằng tị tàu kia là cho tôi in chuột kì ô rồi lỡ xa thì trả sang bỏ cho xuống thế cho mong đợi mọi chi trổ lần lên thì cho được cho ta chỗ tiền thì gì khi anh long tụ một sang bỏ sẽ rồi chỉ tàu ô ba mong nó nhận phải là u lịch cha sang bỏ thì để rùa long sang bỏ luôn đi chuồn tàu thì tàu hôm nay sứ xa tầng đó tung in thế chuẩn cho tụ một xã u nữ lỡ màn đọc có bể trong rũ rồi nó vô vi vi vong trả từ lo còn đó chỉ cho mong mà lấy sợ ra con rùa cảnh sáng bỏ thế cho hai đôi lỡ hả tiề này giờ lần từ thế này ô lửa đó lần từ mong tiề cho hả tiề bể chỗ ô lửa đó bể mong sư có giờ lần từ tiề giờ vì cha có tiền mua bể tụ tụ rằng tiề có cứ đi có sáng bỏ thế cho hả tiề ô tiề học là cho bôn rồi trong rồi chỉ ba sủa tò mua rằng tiề tụ tụ là cụ thể tò mua cho sủa nó tụ tụ ta เดี๋ยวกูที่เด็กคือจังติหล่อมุกจ้าหรือว่าในเจสือเขานอจะวัดเราเลยกูอยากย้อนเสียหายตัวกูหลอกกูตัวกูหมอบป้องหลอกกูหมอบป้องแล้วมาเลยให้เราสังปอฮะเดี๋ยวติดเตียก็ยิ่งตัวมองเที่ยวช้าสังปอเที่ยวจะเดียวกูอยากมองเที่ยวแล้วเที่ยวจะเดี๋ยวจงเกลี่ยเลยนอก็ติดเจ้าตัวเป้ตัวตู้จังติดูเจลจ้าเดี๋ยวนอละเจเดี๋ยวเป้เสด็จหามุระป้องโดเรื่อยใจมัวได้จีละเป้มาลิท่าแต่เราที่ได้เจ้าจังตีลู่เจมูรปอนโดลู่หลอมมองโดจิตเราหมดซาโดลู่หลอมมองโดจังตีเนี่ยเทจีปอเจ้าเนี่ยเทจีอยากขั้วหังลีโลไอ้ดูจังตีอาจจะมีตู้วัวจ่าก็จะจีจีเจียเกียเลยอือตัวไฮโดก็อาจจะก็อยากก่อจริงล้วนไอ้ก็จะโมเทจโดนก็ตรงในนั้นเลยอยู่อุริจ่าอยู่ต่อก็อยากตัวตู้ลอยจู่ก็ถูกกินเจ้าจะเยาเสียอยู่อุริจ่าเรื่องที่ย้อนหลังตอนนี้วัวคือวัวตีอันเนี่ยจีใจเชื่อกลัวเชื่อกลัววัวโจตุยตีลาชีเชื่อหังที่ได้ชี้เกียตัวอีป้าหลัวให้ได้จอดหลัวในจีเดมองกาเกาะโตตาลู่ลู่โตโหเสือที่ในจีเดมองตัวเกาะโตเวทเธอจึงต้องฟงเทียมโอเจแล้วเทียจะหาเดียวเยอะตาลู่ไอเป็นหนอลู่กองเสือไปตื้อชังดิชังเสือจะย่อเยอะฟงเทียนเทียอยู่อริจ่าเยอะฟงเทียนน้อยจะใช้อีตูหน่อยตัวสวยตรงอีตัวหัวแต่สวยเจ้าอีเจ้าตัวจอดจ้องดิจ้องเสือไปตีจนในเตะเด้อเต็มเรียเตะตะเรียต่อเตะหล่อซื้อไปอวดจากกอดตบเดี๋ยวตีล่าเทียจะหาเดี๋ยวจอดจีนอเล่นตู้เกิดสุดใหญ่เตะเกิดสุดตรงเลยกูตู้ตู้ตัวเลยขี้เชื่อทั่วเลยเจอไปหมดเจอจะรัวเลยไปอยู่จุดเตะจามุนินตาพอรู้เชื่อหน่อเดี๋ยวสังปอที่ได้หายตัวเดี๋ยวตีล่าหาเดี๋ยวเชื่อเด็ดเจียจอดจีหาเดี๋ยวจะสวมหมดจู่หมดในนอเลยมาเชื่อเลยเยอะเตาชัวซีเทียจังฟ้าก็ร้องนะลูกเชื่อนอเชื่ออีลูกเชื่อดอดีละลูกเชื่อนอจะอีลูกเชื่อว่าเสด็จเนี่ยว่าตัวที่ไทยนี่ตัวแข็งกระร้องวิธียังอยู่ว่าเต็มเพและตาต่อจากจะรู้รู้ตัวละจีบอ่ะที่หมดปลอมตัวจีบอ่ะที่หมดแต่มันลิจ่าตัวนะพอนอจะแล้วก็จีบอ่ะก้าวลิจ่าแล้วที่เรื่องมั่วตัวตู้รังตีจะเราอุดาอุกหัวจะเราอุกเกจัยนะสุดที่ทีนี้เราพูดต่อรอชัวว่าจะที่เรามาตัวอินุอินหมอละเอาจีบอ่ะตุเดียวฟงเทียนอ่ะจีตุตุจออุนิจังเชื่อจะเปลือดดอกก้าหล่อเลยล่ะยันเลยนอนเนี่ยกูอยากปุ่ยจีจอเที่ยนอนจะก้าเกียร์เลยในเทเรซี่ก็เอาไปตุตุจอก็ชอบก้าหมอเช่เขาอยากอุริจามอแต่เหมือนได้จีล่ะพอยันเนี่ยจีตุตุจอเนี่ยก็จียังตุตุยังตีนอนอุริจ่ายันเลยนอนจะตุจอสัวที่เดี๋ยวต้องชอบก้าตัวเลยดอกก้าหมอเช่เลยจะตุจอเชื่ออุริจ่ายันเดี๋ยวหมดปลอดเลยอินเชียต่อเลยล่ะว่าจะจะตู้จอสัวจะจะได้หมดตีฉินได้ลงจอก็เราจอดเจตีจอมาชูดิชูเลยซื้ออย่าฟงเทียนที่เราหายกิโลหะที่ตรงนี้จ่าซื้อนี่มันชอบปอกจะตู้จอเลยจ่าจะตู้จอสัวในจอมันเดอที่ได้ต่อหายจะตัวอย่าฟงเทียนหะโอ้อย่าล่อลูกไอ้มันชอบตาปอกจะตู้จอเลยก็จีตู้จอจะปลามาใจจีปลามันจ้วเสียเลยซื้อเด็กจีตาเล่นเดอก็จีตู้จอเดอจะจึงยงจีปนตรงโดเลยซื้อเดี๋ยวฟงเทียนเทียจะหาเดี๋ยวอุริจ่าแล้วเทียจะหาเดี๋ยวตัวตาเลยล่ะตอนนี้ถึงมาตัวตัว
มาต่อหัวตู้โอเชียลตรงก็ชับเลยปลาหิวเราป้องปลูกตรงโตจึงยงเจริญโตเลยซื้อโอ้น้อเจ้าอย่าฟังเทียนที่ได้ขี้เสียอย่าฟังเทียนที่เราหายเกลียดเราจะต้องชั่วหาเดียย่อจะมาจังในนอนเลยเถอะย่ามองในจิตสาวนั่งเลยอุลิจ่าแต่ยังจึงมามองในเพ่เกินกูเลยย่อเยอะกูมาลินโตเต้นโตเชื่อมจะมองนอไล่เตอเขียเตอชาติเจ้าหนุ่มเสียเรื่องตัวจะจะเขียเดียวกูจะจูทอนตาทอดีมั่งจู่ก็ต่อตู้ปลุงตาแล้วยังจู่มามองนอยจู่จู่มั่งตู้เขียดีเกลินตาเงี้ยเทเลชีเกียตอนนี้ป้าตู้จอมั่งจ้องซอลินเธอกดชีกดตัวเล่นก็เลยจีดมุนเตยก็ต่อพี่ตุ้มมั่งจะละตัวเก็บปอเชก็จะมองให้ยังมั่งเสียชาเรียกขอเลยมองกลมปองตาตอนเดียเจียจะตู้จอส่วนเดอจะจีนมลิกอบล้อกจีหลังจะจีนมลิบอนโรจอมงนุ่นเดอจะจับมงจะจีนมลิมอเตล่ะจะจีนมออตุนชายที่มอเป้ตุตุหลัวมันยังเล่นเดอเป้ตุตุหลัวที่ออตุนชายนอเยล่ะจะจีนชิโยมอเตยัดหุ่นนอเดชิล่ะอเตล่ะยูจงตู่เยล่ะจะละจระต่อเกล่ะจะเสียตัวอีจักกะเจยองกาจะละต่อปุ่มบัวนอเราสระต่อเกยจะว่าจะมอโกตัวเรื่องตัวชัวจะจะได้ทอนตาทอดเจียเราหมดตื้อตัวเป้ตัวตัวรัวจะแล้วรอล่อเราจะจะได้เขียพอออตุนชายจะจะจะได้โจรมันได้ตาเป้ตัวตัวรัวเราจะจะได้เขียมงโกตรงได้ลุยหอกาจงยาชัวที่ชอบปอตายาชัวที่ได้เท้าปอเจละมัวเป้ตัวตัวรัวมองเดชูตาตรงได้เป้ตัวตัวรัวมองเดตัวเป้ตัวนัวชาเลียเป้วอร์นั่นเองก็หันได้ตอนนี้เราได้ออตุนชายมองเจลาจะจิตจ้ามงพอต่อเธอเธอเลยเจ้าละจระปัวต่ออินจัวเกยเยาวจะหามุอีตุยมงพอตาต่อมุยอหารงจะจิตปอดจะชัวจงหันจะจิตมุอตุนใส่มงเจ้าละมงลูกเสือหันเดอตุยมงเดอกุ้งเก่าร้องจิบูกับจะชัวนับปอตุยมงเดอเทียจะชัวที่ละมอทอีเปลี่ยละเอตุยมงมาเลี้ยวกือกือเขียละจระต่อสองลูกเสือหันเดอเจ้าลูกเสือหัวลูกนู้ตาต่อเยาละปงละปัวติจัวคอเทียเจ้านั่งเรากูยังได้หัวใจหัวร้อนเบลนดีอะสุดที่ลูกเสือหันตาเจตุยมองตาจะเจริญกึ่งตันท์เทียขึ้นเราละหัดที่รู้จวดตาฉันไม่จะชัวจะเจริญโตเจ้าในอ้อตุนชายมันจะรบปวดตีตรงตีละในเจริญมาเดินตรงมอป้าตาฉันอ๋อยากเจริญตาจะชุดโตเกียรินตาหัวหน้าเจ้ารู้จอดเจียตรงหัวหน้าตัวตีล่าที่ละหายเกียตกสังปอหัดที่ตู้ตาฉันอ๋อชัวก็ละซื้อตัวย้อนจีมอป้าตาน้องหาเด็กก็ป้ากูตุ้ตู้ตัวจีตัวชัวตัวตาเลยก็ปอยมาเป็นสมอป้าตัวอ้อตุนเสนอตอก้าหล่อยาก็ป้าตัวอ้อตุนเสนอตอก้าหล่อปอยมากูตุ้หนอตัวก็ยากูยมากูตุ้นเสงก่อนจะรู้ก็ติชจีตาเล่นเด้อกูเจอมาเตลีเตชเชนหนอตัวก็ยาตัวก้าติชนะเพราะน้องใจสังปอเทียจะหาเดียหนอจื้อได้จีกูชิสาโตเยกูมาป้าชื่อปอตอจอสังปอเตลีตีลงเจ้าก้าตัวมูเยโอสังปอจะจะชวนนะทุกโมเดหังละสังปอจะจะมาจับปอที่รูตรงจะเลื่อนขีแต่ลูกก็หันเดินหาร่มมาเต้นจงจ้าอาเล็บรูปลงละมุเลยละซึ่งสังปอจะมาจับตัวละปอที่รูตรงรสชาปูที่เต้สังปอที่ได้ใช้รอหัดเดียจู่วัดเดียยังเชื่อมุจับจิตเอาจะชวนตอนจะซื้อสังปอติพลอรูเปก้าจงยงเลยที่ชวนเจียนชวนเอ๊ะตู้จีจอมลงชัวมาโลชโลสังปอเทียเพลมาป้องไทยลูกกูหาเทียเพลมาป้องไทยชาตรงซื้อเจสังปอเตียมูจิวจายาชัวหมดใจลุยลงเตี้ยจะหันหยอตาต่อเสียจีหัวเจ้าเจอีตู้ท่าจะชัวนะที่ละหายเตี้ยโอ้ไปหล่อเล่ยละเทียเจอ้อตุนชายก็หล่อก็เติร์ตต่อตาละเอามุจิโตเลยเทียชอตีเปลี่ยจะไปมาลิมูโลเจ้าชัวจะละมุชาดูความเดือดเจนตู่โจอะไรเจริญที่เลือดเต่าอีหลังอีตู่โจจะละมุจบเบิ้นตอนโจสู้ว่าจากเขาจะจบโอ้ต่อคู่กาตัวลงบ่งก็เลยมาอีลูกปอเจลวดเจลวดเกินตอนมันต้องตีต้องตีต้องซึ่งตาหลุนเจียกว่าจะมุจหันยงตัวจริงท่าจีเจริญตามาจ่อเกยจงบ่งก็เลยจะหันยงเดียมพอยอตู่ยอป้าละมุเลยล่ะซื้อตาเชนดอลมาเล่นจีโอจัดเทียนลงตัวหมดเต้ตัวจีจอมลงชัวมาโลจีโลซื้อเจลมาเล่นทอนตาทอเตียนจวกกังซื้อเจตัวจีจอที่เราหมดติงเกาเจลทอเลยจ้อ
trâu lên cho và tờ lên cho là một tờ đỡ thì chú bố họ liếc bề vô làm lợt tu chọn đỡ mà chú bố họ chỉ cho dạy mà gia liếc bề vô rú tu nó họ tu chọn đỡ gia bề là một thằng cổ thì tu cho đã mà gió thốt bề mà cho liếc bề vô ê bề gia bề là một khởi của ý tu mà chú bố họ sau thì tệ thốt bề cho bề đồ sát tổ tiếp bề một sau cái đồ sát tổ ta xin đỡ cho số thì là một nhóc quý bờ thọ kia là chẳng đại gia tu một tu cho nó xin đồ sĩ tu gia tu cho thì ai u nên đó giờ đồ sát tổn tê tu cho cha khi nó sát thì làm lại u nên chỉ bỏ hẳn tao có bề trong đồ trốn nó mấy tu thì thọ kia là chẳng đang go thì ta để tu cho ít sát ta u nên lần lần đồ sát tổ tu cho gia lần cũng muốn bỏ thì tay u nên to hồ sau này cho trâu là mình chia to hậu khâu thì tay thộp lên chỉ mua mình tua ta đi, qua cha tu chó mà li bông thà đồ sát tổn tê, tu chó chỉ li biết kỳ rụ kỳ rụ, qua cha chỉ li chỉ bỏ tu chó chỉ li bỏ ý tu mong, mà sợ đồ sát tổ, qua trời ti trang ta là sự, còn đó cho tuần sau đó thì li tàu hải tiểu thọ co ba ư lô tu nô lô, để nhân năng phe nó mà, à, bê tu lô vẫn cho ư tu mồ ว่าเต้นหูน่ะตัวตัวตาเราคนน่ะก้าตรงเลยยันเลยน่ะจะชวนน่ะจะได้มุ่งอื่นแต่ละหมดละสิเขาก็ป้าอื้อสังปอเทียจะหาดวงก็หาที่นี่ชั้นยอดเชียจังมัวกูตัวสังปอยันโดนเด็ดหน่อแล้วยังจู่มาชวนน่ะยักเคียจะตกลงเขาตื้อเกียร์จะชวนจะจู่โป้ห่าใช่รอว่าจะป้าตายจ่อที่ชีตุนป้าชีน้องเขาอย่างหนึ่งว่าจะยังหมดเจอตามโป้ก็ชัวที่ได้ทอนด้านจวกกันจะสังปอที่ได้เท้าเกี่ยมอะไรไปตรวจยาเปล่าตัวหมอนปวดสังปอดุนดีจัวตอนรอปงอุ่นในเตอร์จีเล็บไปว่าสังปอยาเปล่าตัวหมดทอนด้านตัวจะชัวหน่อยก็จะชัวในที่สังปอเลยเต่าชิ้นเต่าชี้ตัวมาเตอร์จีเล็บไปว่าพอสังปอรุ่นจีนตามาเจอตัวถอยตัวเชิญเป็นพลอชาไปชั้นรัดเชิญเกี่ยนในที่ชาตาทบเลยอุ่นตาจะตุตุยังเฉาเกติชาหูเชียทบเปล่าเต้หูเชียนตัวช่างกาเฉาที่เราขอจอดทบเปล่าซื้ออุ่นตีตุงอ๋อกีสังปอตันตาเราหมดเสียจะชวนสังปอตอนเราจะชวนชิ้นตัวชิ้นตัวอันตีลงไม่ตุตุจะชวนไก่จันตาโลหังเดียเราหมดเสียเต้สังปอจัดทบเปล่าเฉาที่เต้สังปอทนชอยาเปล่าตุหมดสังปอที่แล่นตาเปลี่ยนชีดชาหูเราหมดซาที่เต้ชาหูเชียทบเปล่าปูเชียปวดเทตัวกิโรชาตสังปอยาเปล่าทุกหมดตัวที่เตออตูซาอุนดัวเจตูตาโรชาตตาชินดอจะช่วยป้าจะเจอเลยซื้อเนื้อหัวเนื้อเชียเขียวเนื้อหารองรองกัดตัวหาช่องเตไปปลอดอุดมห้องซื้อปีเปลี่ยนชีสิจะจะชวนจะได้เขียตาเราก็จะกัดจากกัดตรงกัดหาเลยล่ะสังปอที่เราหมดเดอตัวเอาตุนใส่เนาะที่เราเติร์กเอาตุจบจะเจาะอตุนใส่หน้าตัวกาเลยล่ะสิจะสวยจะจงจะโอ้ใช่ตากิลุนตุตุการนุตุเต่าตัวมาเขียนที่จอเนียจิโป้หายชาลิชาหูเชียนชามาคู่เขยเตตุมาจะนอนตัวชาเตตุมันชาจะนอนจอมาเล็กเขียนเราจะรับบนรู้เราสวยที่เราเหมือนชีตุยฟงเทียนอะไรจะฟงเทียนนะฮะเดี๋ยวอย่าล่อลูน้ำมาเป้ตัวเป้ตุมองตัวตาเราบนเราต้องไปเจาะอตุนใส่หลังตัวจอเดี๋ยวมึงอีตัวจอมาโลดชุดโลดจะหลับป้าอ้อตุนใส่มึงตัวจอเราไม่เป็นนางต่อตัวจงเกิงกูว่าจะเป็นหมาอุรงเชียตัวจอเดี๋ยวเขาจะอีตัวอย่างมึงละอีตัวตู้รวมมึงซื้อนุ่งยงเชียเชียรอก็ตัวตู้ซื้อฟอนตาลำจอเป็นชิ้นตัวชิ้นตัวมาจู่มาหังเตี้ยเลยเดี๋ยวตัวเราไม่ปังซื้อเกิงกูจะจู่จะหังบุญก็ตัวตู้ตาเราไม่เป็นจะนางตัวมาตัวเปิ้ลลู่จงชิ้นจงรบปวนโตเลยเป็นจะได้เขียดีเราหมดซื้อเดี๋ยวฟงเตียนที่เรนโบเตอร์ทอนจันดาจุ้ยตุตุจะชัวตัวเกินเถอะไอ้ตัวเลือดที่ว่าจันเนี่ยจันเด็กก็ยัวหลุดจิตเดียเกลี่ยเลยเนี่ยมุจจ้ากูตุตุหล่อเช่เลยที่เรนมุจจ้าโตแล้วยาเลยที่เรนมุจจีโตตุตุตาลู่เลยล่ะตุเตอร์หล่อหล่อแค่ไหนเราตุเตอร์หล่อฮะที่ไม่ตุตาฉันเอาจอมห้องเราชวนชวนมองไปจะตุจะชัวตัวจ้องตามบริโนเลยก็จะได้เจ้าอีป้าตุจอมมองตุยันชุ่มมองเดินทอดเชก็โตเด็กก็จิ้มหมดตัวก็ตัวตุ้ยรอมงเนี่ยเราปวดรู้รอเจี๊ยตงรอก็จิ้มมองจะมองตัวจู่กับได้เราอากตาเช่เดี๋ยวชี้เนี่ยแต่ตัวตู้เตอร์ล้อเนี่ยกูจะอีตัวหนึ่งเชี่ยเดาเชี่ยรงจอนยาจอดตัวเนี่ยที่เราหายรู้เนี่ยจีหัดเดียจีกูจะจิ้มหมดตัวจะมองเราเดี๋ยวชี้กูมาในมุมจอจะมองนัทเช่ไปยังมองแต่เมื่อได้จีเดีย
ยาวริจาเปชัวที่เรียกจอตัวจ้องลุลโอยาเปสุมุท่าเลยอุนเตลอุริจาหรือจีเตจะติมิตูก็เจอสาปอจะมองเราตัวละจีจะมองเราตัวเปชัวตัวจ้องบริโนจีเนาะก็ยศเรามาตัวตู้จันตัวจันตัวจอโอยาก็จิมนองกุลุเกียร์เอาหน้าจีตัวตู้โอยาตัวตู้เตล้อตัวตู้ตาลุนเดินที่เรียนบ้าตัวอเปตัวตู้จอเตตุตาลูละเตเรียตอปิชเกมุนทรสังปอละชิตาเชยอุริจามอตะมังดาจิเตียวาจาสังปอละจอมงยมอจอชัวนตัวตัวจงอุริเตียจือลึกจุญงเซรกาเกโกเกอัญญะระปอติจอมงสังปอละตุมุนเทตอเปตุตุลวนดาตอหอจัมบาเตตังจงตาลยมงละกูจิจอเชียเกลเตชิสังปอกอฮาโดละฮาเตกูตุมอจอชัวนตัวตัวยงชาลิกอลังมากุนจังหาที่จะชวนอย่าเล่นชายจะได้ยังชายเกียรติตัวนี้ละหาอย่าเล่นจริงชายจะไปเอาเสือจ่อเสือจ่อเสือสายตาเอาหน้ามาหาอย่าวัวรู้จักมองชายแต่ชัวรู้จักมองมาหาอย่าขี้เชี่ยยิ่งสารเราจะชวนในชีตัวเก่งกว่าเลยละเราขอจะชวนในยังก็อยู่ใจจู้ที่ว่าเพลินตัวละลันเต้หังแล้วยังอู้จิตโตเลยเถอะช่วยมองตัวจ่อเลยซื้อจะได้จุดเสือจ่อเสือจ่อชิ้นตัวชีตัวเกียรติหนอนตาเอาหน้าใจสังปอละเราก็ขี้เชี่ยฮะอาจจะสวยเนี่ยเราป้อนเราสวยอย่าฟ้องเทียนเทียตุตุตาลู่อย่าตุเตลอนเราเลยอย่าขี้เชี่ยกันเอเจนน้อยจงเนี่ยจิกเต้นจ้าจงหลงจงเสียเสียละตัวหน้าแต่เราอิมทันอยู่เจ้าเด็กจีนจ้าเอว่าเตจเสียแต่จงหลงเสียละตอนนี้หลงตาละนี่กูยังจิตจักเกินอ่ะกันยังเนี่ยเป็นมาเลชิจาก้ากงลงจนสิสังปอนตูยาลาเชใช่ตอนเดนอ่ะเทียตูตอนเดนอ่ะเจอจะอินตูหลอเจที่ลงหนองก็เลยเทียเป็นมาเลชินจีดัวเชดายาจงหัวจนตอนนั้น